హలో ఫ్రెండ్స్, మనం ఈరోజు ఒక ముఖ్య విషయం గురించి తెలుసుకుందాం. సర్టిఫికెట్స్కు సంబంధించి మీ యొక్క సర్టిఫికెట్స్ ఏమైనా డ్యామేజ్ అయితే, అంటే పాడైతే కొన్ని కారణాల వలన మనకు అవి పనికి రాకుండా అయిపోతే, లేదా ఎక్కడన్నా మిస్ అయితే మనము కొత్త సర్టిఫికెట్లు తీసుకోవడానికి తెలంగాణ ప్రభుత్వం ఉత్తర్వులు జారీ చేసింది. దానికి సంబంధించి పూర్తి వివరాలు మనకు తెలుసుకుందాం. మీ సర్టిఫికెట్స్ పాడైతే ఇలా కొత్తవి తీసుకోండి. ఓకే, వరదల్లో సర్టిఫికెట్ పోయినా లేదా పాడైన కొత్త సర్టిఫికెట్స్ తీసుకోవడానికి తెలంగాణ ప్రభుత్వం ఉత్తర్వులు అయితే జారీ చేసింది. ముఖ్యంగా వర్షాలు, వరదలతో విద్యార్హత, ఇతర సర్టిఫికెట్లు కోల్పోయిన వారు, అదేవిధంగా సర్టిఫికెట్స్ పాడైన వారు ఉంటే ఆన్లైన్లో లేదా ఆఫ్లైన్లో దరఖాస్తు చేసుకోవచ్చని మంగళవారం ప్రభుత్వం ప్రకటించడం అయితే జరిగింది. ముఖ్యంగా దరఖాస్తు చేసుకుంటే సర్టిఫికెట్లు జారీ చేయాలని తెలంగాణ ప్రభుత్వం నిర్ణయించింది. ఈ మేరకు విద్యాశాఖ ప్రత్యేక ప్రధాన కార్యదర్శి చిత్ర రామచంద్రన్ మంగళవారం ఉత్తర్వులు అయితే జారీ చేశారు. అంటే 20/10/2023 నాడు ఈ యొక్క ఉత్తర్వులు అయితే జారీ చేయడం జరిగింది. ముఖ్యంగా విద్యార్థులు దరఖాస్తు చేసుకున్న వెంటనే ఉచితంగా విద్యార్థుల సర్టిఫికెట్లను ఫ్రెష్ లేదా డూప్లికేట్వి జారీ చేయాలని విద్యాశాఖను ప్రభుత్వం అయితే ఆదేశించడం జరిగింది. ఈ మేరకు పాఠశాల విద్యా మరియు ఇంటర్మీడియట్ బోర్డు మరియు కళాశాల విద్యాశాఖ మరియు సాంకేతిక విద్యాశాఖ కమిషనర్లు, విశ్వవిద్యాలయాల రిజిస్ట్రార్లు అవసరమైన అన్ని చర్యలు చేపట్టాలని ప్రభుత్వం అయితే ఆదేశించింది. ముఖ్యంగా విద్యార్థులు తాము పోగొట్టుకున్న మరియు తడిచి పాడైపోయినటువంటి సర్టిఫికెట్లను తిరిగి పొందేందుకు తమ పేరు మరియు పరీక్ష మరియు హాల్ టికెట్ నెంబరు, ఏ సంవత్సరంలో పాస్ అయినది తదితర వివరాలతో దరఖాస్తు చేసుకోవాలని విద్యార్థులను అయితే తెలంగాణ ప్రభుత్వం కోరడం అయితే జరిగింది. కాబట్టి ఫ్రెండ్స్, మీ యొక్క సర్టిఫికెట్లు ఏ విధంగానైనా పాడైనట్లయితే మీరు ఈ విధంగా కొత్త సర్టిఫికేట్ కోసం ఫ్రీగా అప్లై చేసుకోవచ్చు. ఫ్రీగా కొత్త సర్టిఫికేట్లు అయితే తీసుకోవచ్చు. ఇది ఫ్రెండ్స్, మనకు కొత్త సర్టిఫికెట్లు తీసుకోవడానికి తెలంగాణ రాష్ట్ర ప్రభుత్వం కల్పించిన సదవకాశం. ఓకే.